శరకుందాపర్జన్యః పావనోనిలః అమృతాశోమృతవపుః సర్వజ్ఞః సర్వతోముఖః. ఆ బిందువు సమస్త భూమండలానికి ఆనందం చేకూరుస్తుంది. కలువ పువ్వుల రాత్రిని కూడా కుసుమితం చేయగల కుంద మందహాసం ఆ బిందువులో తొణకిసలాడుతుంది. ఆ బిందువులోని మందహాసం దాచితే దాగదు. కువలయాన్ని చీల్చుకొని సప్తలోకాలలో ఆ కుందహాసం ప్రసరిస్తుంది. అయాచితముగా రసధారలు కురిసే మేఘంలా చల్లని పవిత్రమైన గాలిని వ్యాపింపజేస్తూ పావన వాయువాహనుడు ప్రచరిస్తాడు. ఇలా వాయువేగంతో ప్రపంచమంతటా సంచరించి అందరికీ అందం, ఆనందం, జ్ఞానం పంచిపెట్టే సర్వజ్ఞుడు, అమృత హృదయుడు, అమృతం గ్రోలిన అమృత గాత్రుడు. అమృతం పంచిపెట్టడంలో ఆశ్చర్యం లేదు. అసలు పర్జన్యం మీద నుండి వీచే పావన వాయువులోని అమృతం ఉంటుంది. అలాంటి వాయువు మీద అమృత హృదయుడు పయనిస్తుంటే పరిసర వాయు మండలమంతా అమృతమయం అవుతుంది. శరకుందాపర్జన్యః పావనోనిలః అమృతాశోమృతవపుః సర్వజ్ఞః సర్వతోముఖః. ఆ బిందువు సమస్త భూమండలానికి ఆనందం చేకూరుస్తుంది. కలువ పువ్వుల రాత్రిని కూడా కుసుమితం చేయగల కుంద మందహాసం ఆ బిందువులో తొణకిసలాడుతుంది. ఆ బిందువులోని మందహాసం దాచితే దాగదు. కువలయాన్ని చీల్చుకొని సప్తలోకాలలో ఆ కుందహాసం ప్రసరిస్తుంది. అయాచితముగా రసధారలు కురిసే మేఘంలా చల్లని పవిత్రమైన గాలిని వ్యాపింపజేస్తూ పావన వాయువాహనుడు ప్రచరిస్తాడు. ఇలా వాయువేగంతో ప్రపంచమంతటా సంచరించి అందరికీ అందం, ఆనందం, జ్ఞానం పంచిపెట్టే సర్వజ్ఞుడు, అమృత హృదయుడు, అమృతం గ్రోలిన అమృత గాత్రుడు. అమృతం పంచిపెట్టడంలో ఆశ్చర్యం లేదు. అసలు పర్జన్యం మీద నుండి వీచే పావన వాయువులోని అమృతం ఉంటుంది. అలాంటి వాయువు మీద అమృత హృదయుడు పయనిస్తుంటే పరిసర వాయు మండలమంతా అమృతమయం అవుతుంది. శరకుందాపర్జన్యః పావనోనిలః అమృతాశోమృతవపుః సర్వజ్ఞః సర్వతోముఖః. ఆ బిందువు సమస్త భూమండలానికి ఆనందం చేకూరుస్తుంది. కలువ పువ్వుల రాత్రిని కూడా కుసుమితం చేయగల కుంద మందహాసం ఆ బిందువులో తొణకిసలాడుతుంది. ఆ బిందువులోని మందహాసం దాచితే దాగదు. కువలయాన్ని చీల్చుకొని సప్తలోకాలలో ఆ కుందహాసం ప్రసరిస్తుంది. అయాచితముగా రసధారలు కురిసే మేఘంలా చల్లని పవిత్రమైన గాలిని వ్యాపింపజేస్తూ పావన వాయువాహనుడు ప్రచరిస్తాడు. ఇలా వాయువేగంతో ప్రపంచమంతటా సంచరించి అందరికీ అందం, ఆనందం, జ్ఞానం పంచిపెట్టే సర్వజ్ఞుడు, అమృత హృదయుడు, అమృతం గ్రోలిన అమృత గాత్రుడు. అమృతం పంచిపెట్టడంలో ఆశ్చర్యం లేదు. అసలు పర్జన్యం మీద నుండి వీచే పావన వాయువులోని అమృతం ఉంటుంది. అలాంటి వాయువు మీద అమృత హృదయుడు పయనిస్తుంటే పరిసర వాయు మండలమంతా అమృతమయం అవుతుంది.